물을 충분히 마시기. 수분 섭취를 늘려 기도를 보호하고 점막을 유지합니다. 습기 있는 환경에서 생활하기. 가습기를 사용하거나 습도가 높은 곳에서 시간을 보내면 기도가 건조해지는 것을 방지할 수 있습니다. 따뜻한 차 마시기. 차에는 기도를 진정시키는 효과가 있을 수 있습니다. 꿀과 레몬을 섞어 마시기. 꿀과 레몬은 목을 진정시켜주는 효과가 있을 수 있습니다. 온열 패드 사용. 목 주변에 온열 패드를 사용하여 근육을 이완시키고 혈액순환을 촉진합니다. 식이 조절. 과일과 채소를 풍부하게 함유한 식단을 유지하여 영양분을 공급합니다. 비타민C 섭취. 비타민C는 면역 체계를 강화하고 염증을 줄일 수 있습니다. 엽산 섭취. 엽산은 호흡기 시스템 건강에 도움이 될 수 있습니다. 체중 조절. 적절한 체중을 유지하여 기도의 부가적인 압력을 덜어줍니다. 양치질로 입구 가글링. 기도와 관련된 약물을 효과적으로 제거하고 청결을 유지합니다. 무알콜 마우스워시 사용. 알코올이 들어간 마우스워시는 기도를 건조하게 할 수 있으므로 무알콜 제품을 선택하세요. 양치질 시에 편안한 자세로. 목을 덜 굽힌 자세로 양치질을 하면 목을 덜 자극합니다. 길게 따뜻한 샤워. 길게 따뜻한 샤워를 통해 기도를 보호하고 간헐적으로 마른 기침을 완화할 수 있습니다. 가려운 목을 긁지 않기. 가려운 목을 긁으면 미세한 손상이 생길 수 있습니다. 대신 부드럽게 토닥이세요. 종이컵 습기 방지. 음료를 마실 때 종이컵을 사용하면 물이 덜 증발하여 습기를 유지할 수 있습니다. 가습기 사용. 가습기를 활용하여 주변 공기의 습도를 높이고 마른 기침을 완화할 수 있습니다. 잘 통풍된 환경에서 잠자기. 잘 통풍된 곳에서 잠을 자면 기도가 건조해지지 않을 수 있습니다. 연고나 로션 사용. 목 주변에 적절한 연고나 로션을 사용하여 피부를 촉촉하게 유지하세요. 감기 예방. 감기를 피하려면 손을 자주 씻고 감기 환자와의 접촉을 피하십시오. 정기적인 운동. 정기적인 운동은 면역 체계를 강화하고 호흡 기능을 개선할 수 있습니다. 알레르기 관리. 알레르기에 대한 예방 조치를 취하여 기도의 염증을 줄입니다. 끊임없는 입술 적셔주기. 마른 입술은 기도를 건조하게 만들 수 있으므로 지속적으로 입술에 적셔주세요. 좋은 자세 유지. 올바른 자세를 유지하면 목과 기도에 불필요한 압력이 가해지지 않습니다. 피부 보호를 위한 목도리 착용. 추운 날씨에는 목도리를 착용하여 목을 보호하세요. 녹차 마시기. 항산화 작용이 있는 녹차는 목의 염증을 완화할 수 있습니다. 순환을 돕는 스트레칭. 목 주변의 근육을 이완시키기 위한 스트레칭을 실시하세요. 정기적인 목 마사지. 긴장된 목 근육을 릴렉스시키기 위해 정기적인 목 마사지를 고려하세요. 입구 헹구기. 기도를 청소하기 위해 입구 헹군 후 물로 씻어내세요. 마스크 착용. 마스크를 착용하여 외부 자극을 줄이고 기도를 보호하세요. 길게 심호흡. 깊게 숨을 들이마시고 천천히 내쉬는 심호흡을 통해 기도에 산소를 공급하세요.